ఇది వచ్చి పోకో X3 మోడల్ అండి, ఎంఐది. దీనికి ఫ్రంట్ కెమెరా పనిచేయదు, బ్లర్ వస్తుంది. ఆ తర్వాత స్పీకర్ ఏదైనా రింగర్ కూడా రాదు. ఏదైనా పాటలు వేసుకోవాలి అంటే దాన్ని మనం రెక్టిఫై చేసి, ఒక కస్టమర్ అయితే తీసుకొచ్చారు కాబట్టి దాన్ని రెక్టిఫై చేసి ఎలా చేశాను చూడండి. ఇదంతా రింగ్ టోన్ కూడా రాదు. మీకు వర్క్ CPU అనేది రీబాల్ చేసుకుంటే ఇది వర్క్ సక్సెస్ అవుతుంది. చూడండి, IMEI నెంబర్ లాస్ట్లో కూడా చూపిస్తాను. ఇది CPU మనమైతే సక్సెస్ఫుల్గా రీబాల్ చేసి కూర్చోపెట్టాం. ఇప్పుడు టెస్టింగ్ ఏంటో చూపిస్తాను చూడండి. IMEI కూడా చివరిలో ఉంటుంది చూడండి. ఫ్రంట్ కెమెరా ఓకే అయింది చూసారా. పోకో X3 ఫ్రంట్ కెమెరా అండ్ లౌడ్ స్పీకర్ కూడా టెస్ట్ చేసి మీకు చూపిస్తాను చూడండి. ఇప్పుడు IMEI నెంబర్ పాతది అవుతుందో అదే చూపిస్తాను చూడండి. ఎలాంటి ప్రాబ్లమ్స్ ఏమైనా ఉంటే పంపించండి.